హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఫ్రెండ్స్, ఈరోజు ఒక సరికొత్త అన్బాక్సింగ్తో మీ ముందుకు వచ్చాం. అదేంటంటే సోనీ W830 సైబర్ షాట్ కెమెరా. ఫ్రెండ్స్, ఈ కెమెరాని మీకు ఇప్పుడు అన్బాక్సింగ్ చేసి చూపించడం జరుగుతుంది. ఇంకెందుకు ఆలస్యం, టాపిక్లోకి వెళ్ళిపోదాం. ఫ్రెండ్స్, ఈరోజు నేను ఇది అమెజాన్ నుంచి తెప్పించడం జరిగింది. దీన్ని ఒకసారి ఓపెన్ చేసి దీనిలో ఏమేమి ఉన్నాయో చూద్దాం ఒకసారి. ఫ్రెండ్స్, ఇదేనండి W830 DSC సైబర్ షాట్ కెమెరా. మనకు కొన్ని మాన్యువల్ బుక్స్ మాత్రం రావడం జరిగింది. ఇవేనండి మాన్యువల్ బుక్స్. అండ్ దీన్ని నేను అమెజాన్లో ఎంత కొన్నానంటే మీకు ఒకసారి ఇన్వాయిస్ చూపించడం జరుగుతుంది. 8,000 తీసుకోవడం జరిగిందండి. దీన్ని ఒకసారి మీరు ఇక్కడ ప్రైస్ చూసుకోవచ్చు. అదేవిధంగా దీనిలో USB కేబుల్స్ ఇవ్వడం జరిగింది. అదేవిధంగా ఒక వారంటీ కార్డ్ ఇవ్వడం జరిగింది. సోనీ వారంటీ కార్డ్ అండి ఇది. మనకు ఒక బ్యాటరీ ఇవ్వడం జరిగింది. ఈ బ్యాటరీ పవర్ వచ్చేసి మనకి ఇప్పుడు ఇక్కడ ఎంత ఉందంటే 600 mAh అండి పవర్. ఇది 600 mAh పవర్ బ్యాటరీ అండి ఇది. అదేవిధంగా మనకు ఒక USB ఇవ్వడం జరిగింది ఇక్కడ. అదేవిధంగా కెమెరా ప్రొడక్ట్ కోసం ఒక బ్యాగ్ ఇవ్వడం జరిగింది మనకు. ఒకసారి కెమెరాని ఓపెన్ చేసి నెక్స్ట్ మీకు సెట్టింగ్స్ అవన్నీ చూపించడం జరుగుతుంది. ఈ కెమెరా మీకు కావాలనుకుంటే కింద డిస్క్రిప్షన్లో ఒక లింక్ ఇస్తానండి. డైరెక్ట్ ఆ లింక్ నుంచి కూడా మీరు పర్చేస్ చేసుకోవచ్చు. ఏమైనా బ్యాటరీ వేసే కంటే ముందు నేను ఒక మెమరీ కార్డ్ తీసుకోవడం జరిగింది ఆన్లైన్లో. ఇది కూడా దీంట్లో ఇన్సర్ట్ చేస్తానండి. మనకైతే మెమరీ కార్డు అంటూ సపరేట్ అంటూ ఏం రాదు. మనమే సపరేట్గా ఇంకొక మెమరీ కార్డు పర్చేస్ చేసుకోవాలి. ఇప్పుడు ఒకసారి బ్యాటరీ ఇన్సర్ట్ చేసి చూద్దామండి. బ్యాటరీ ఇన్సర్ట్ చేసిన తర్వాత ఇక్కడ లాక్ అనే ఆప్షన్ ఉంటుందండి. దీన్ని ఇక్కడ ప్రెస్ చేయాలండి. ఇప్పుడు ఒకసారి ఆన్ చేద్దాం. ఇలా ఆన్ చేసిన తర్వాత మనకి ఇక్కడ 3 ఆప్షన్స్ ఇస్తారండి. ఇక్కడ పైన కనిపిస్తుంది కదా, ఇది కెమెరా మోడ్ అండి. మధ్యలో పరోనా మోడ్, నెక్స్ట్ కింద వచ్చేసి వీడియో మోడ్ అండి. మనకి ఇప్పుడు ఇది ప్రజెంట్ వచ్చేసి వీడియో మోడ్లో ఉందండి. ఒకసారి మీరు చూసుకోవచ్చు. ఇప్పుడు ఇది వచ్చేసి కెమెరా మోడ్లో ఉందండి. ఇక్కడ కనిపిస్తుంది కదండి బటన్, ఒకసారి మీరు చూడొచ్చు. ఇప్పుడు జూమ్ అవుట్, జూమ్ ఇన్ అయింది అండి. అదేవిధంగా మనకు పైన ఒక బటన్ కనిపిస్తుంది కదా, ఇది వీడియో రికార్డింగ్ చేయడానికి. నెక్స్ట్ మనం వీడియో రికార్డింగ్ చేసిన తర్వాత ప్లే చేసుకోవడానికి ఇక్కడ ప్లే బటన్ ఆప్షన్ కనబడుతుంది కదండి. వీడియోస్ కానీ దీంట్లో కనిపించడం జరుగుతుంది. అదేవిధంగా ఈ డిస్ప్లేని చూసుకోవచ్చు ఒకసారి మీరు. అంటే డిస్ప్లే సెట్టింగ్స్ కోసం దీని ఆప్షన్ యూజ్ చేసుకోవచ్చు మీరు.
అదేవిధంగా ఇక్కడ మనకు ఒక మెనూ ఇవ్వడం జరిగింది. ఈ మెనూలో వచ్చేసి మనకు ఇదండి, ఇలా ఆప్షన్స్ ఇవ్వడం జరుగుతుంది. మనం ఎలా అంటే అలా సెట్ చేసుకోవచ్చు. ఫర్ ఎగ్జాంపుల్ మూవీ షూటింగ్ సీన్స్ అనేసి ఎఫెక్ట్గా ఉండడానికి, ఆటో నెక్స్ట్ ఎఫెక్ట్గా ఉండడం కోసం దీని ఆప్షన్ చూసి మూవీ షూటింగ్ ఎఫెక్ట్గా ఉండడానికి నెక్స్ట్ కొన్ని ఆప్షన్లు అయితే ఇచ్చాడండి ఇక్కడ. దాని కింద వచ్చేసి ఈ ఫిక్సర్ ఎఫెక్ట్ వచ్చేసి టాయ్, పిఓపి, నెక్స్ట్ పార్ట్, అదేవిధంగా కలర్ హూగ్ వచ్చేసి చాలా ఆప్షన్స్ ఇచ్చాడండి. ఒక 4 ఆప్షన్స్ వరకు ఇచ్చారు మనకి ఇక్కడ. నెక్స్ట్ ఇది 720p వరకు మనకి ఇది రికార్డ్ చేస్తుందండి. ఒకసారి మీరు ఇక్కడ చూసుకోవచ్చు. 720 ఫైన్, 1280 × 720 ఫైన్. నెక్స్ట్ ఇంకోటి వచ్చేసి 720 STD అండి. మనకి ఇంకోటి వచ్చేసి VGA అండి. మనము మొత్తం రికార్డ్ చేసుకున్న తర్వాత ఫొటోస్ కానీ వీడియోస్ కానీ డిలీట్ చేయడానికి ఈ ఆప్షన్ యూజ్ అవుతుందండి మనకు. ఇక్కడ మనకు కనిపిస్తుంది కదా, USB పోర్ట్ అండి, అంటే ఛార్జింగ్ పెట్టుకోవడానికి యూజ్ అవుతుంది. నెక్స్ట్ ఇదే విధంగా దీని నుంచి ల్యాప్టాప్కి వేరే డిస్క్ లేదంటే ల్యాప్టాప్ కానీ వీడియోని ట్రాన్స్ఫర్ చేసుకోవచ్చు ఈ USB ద్వారా. సో ఇదండి సోనీ W830 సైబర్ షాట్ కెమెరా. అదేవిధంగా దీని వీడియోస్ అండ్ ఫొటోస్ నీకు ఈ వీడియోలో చూపించడం జరుగుతుంది.